খবিছ ফুড়ি। ওই তোরে মারি। রাখ রে বা, রাখ, ফোন রাখ, কিতা অইছে, রাখ। তোরে মারি। আমারে মারতে কেনে বেটা? তোর বউরে তুই মারতে, আমারে মারতে কেনে? কিতা অইছে? খবিছর ফুড়ি। ফোন রাখ, ফোন। আমি আরেকখান বিয়া করাই দিতাম নি? ও মাই দেখ। আরেকখান মানে নানি, আরেকখান। তুমি মাতত কিতা লাগি, আমি মাতি দিই না। আপনে কউক্কা, আমি আরেকখান বিয়া করি দিবে নি? তুই কিতা বিয়া? আর তুমারে বিয়া করে, ইয়া আমার দ্বারা সম্ভব না। তোরে আমি মাংস খাওয়াইছি নিয়া। তুই কিতা? মাংস তো খাইছি, ঠিক আছে, আমি তো তুমার বিয়ার মাংস খাইছি গিয়া। তুমার মাংস খাইছি না। কিন্তু বিয়া গিয়া গরুর মাংস খাইছি। তোরে ধরিয়া আমারে মার। তুই বিয়া করিয়া দে আমারে। এই, ইনো কিতা রে? ইনো কিতা? কিতা অইছে? কথা অইছে কি না? এ, সেলিম রে, সিধা এগুরে আমরা কিতা করবো? এগুরে বিয়ার কার করা হবে। বিয়া একখান করাইয়া দিছি রে বউ। ইগু কিতা অইছে? তাই দিয়ে নানি, ওই না, আমার বউ নানি, খবিছ। তার বাপর বাড়ি টেকা আনে না। তারপর মাংস খাইতো আমার টেকা দিয়া। ওই তারে কইছি বিয়া করাই দিতে দে না বন্ধু। বিয়া করাই দিতে। ও কিতা, ও সোনা মাই গো, কিতা কইলো? বিয়া হে করলো। আর তাই বুলে বাপর বাড়ি তনে টেকা আনি খাইতো, তো উঠাইন বালা।